আমারে রে ভাই, একটু খেয়াল করিয়া তুই ধরি ধরি লামাইস রে ভাই। বুড়া মানুষ, বুঝবাইছত নি, ইতা ডাউন টাউন উঠতাম পারি না রে ভাই। বেজালার রাস্তা ভাই, আমারে আটাইস না। তুই হুন, তুই ফালাইবার নায়, আমার বউর একমাত্র হুরু ভাই, আমার একমাত্র আদরর হালা, হালার ঘরর হালা, বুঝবাইছো নি বে হালা? দুলাভাই। কিতা মে হালা কও? হিসাবর খাতা এখান লইলাও না কেন লগে? ওই মে হালা, ওতার লাগি আমি তুমারে লগে রাখি, বুঝবাইছো নি? সুদো যে তুমার দুলাভাইয়ে অত টেকা যে মাইনষর গেছে সুদো দিছে, বুঝবাইছো নি? সাগরনাল বাগান, ফুলতলা বাগান, দলাই বাগান, এরপরে মৌলভীবাজার রাজনগরর মাটিউরা বাগানো তুমার দুলাভাইয়ে আল্লার রহমতে। দুলাভাই। এরে হুনো তে, কথার মাঝে ঢেউ দিও না। হুনো আমি কিতা কই মে হালা, তুমার এক খাইছলত কথার মাঝে খালি ঢেউ তুলো। ওতা রাজনগর, মৌলভীবাজার, সিলটর যত বাগান আছে, হকল বাগান অকলো আল্লার রহমতে তুমার দুলাভাইয়ে সুদো টেকা দিছে। এই সিলেট বিভাগর মাঝে যত বড় সুদুড়ি আছে, বুঝবাইছো নি? সব বড় সুদুড়ির মাঝে যুদি পাঁচজন সুদুড়ি সরকারে তুকাইয়া বার করে, মেরামত আলীর নাম থাকবায় না। বুঝবাইছো নি? বালা কথা মনো করছো, ফুলতলা বাজারো যাইমু, আর নাইলে যাইমু কলাবাড়ি বাজার। হ্যাঁ, বাড়ির গালাত দয়ো বাজার, বুঝবাইছো নি? গিয়া বালা এখান খাতা, দোকানর ক্যাশো দেখছো নি, ওলা লেখিয়া যে থয় হিসাব, ওলা কেগিয়ে কুন সাপ্তার সুদ দিছে না, কেগুর গেছে কত জমছে, কত রইছে, কত পাইমু, হিসাব মে হালা ঠিক মতো রাখবায়। আমিও যুদি কুনুদিন মারা যাই, টেকা মাফ করবায় না, টেকা লইবায় মে হালা। আও, আটি। দুলাভাই, মাইনষে যে বাদি যায়, ও কইন, তুমি সুদ খাও। আমারেও কইন সুদ খাওরা। আয় রে হায়, হুনো, তুমি যে সমাজো আগুয়াই যাইরায়, তুমার দুলাভাই আমি যে সমাজো আগুয়াই যাইয়ার, বুঝবাইছো নি? মাইনষে ইতা দেখতো পারে না, কেউরর আগুয়ানি কেউরর সইজ্য অয় না। এখন কইলো কলির যুগর পরর বলির যুগ চলের, বুঝবাইছো নি? আও, খাখড়ার গেছে যে 50,000 দিছলাম, নিজর আতে নু মে হালাগো নিয়া দিলায়। দিলাম তো। টেকা অগুইন লইয়া আইছি দুইজনে। চলো, আইও। মাই, থুড়া জিরাইব রে বো। ও মাই, কত ওজন, কত গাছ। খুশবু বড় বালা রে হালা। দেখি বে, ইগু উড়ু হুলি না কিতা বে? এ? কুদ্দুস নি বেটা? ও বাবা। ইগে তো টেকা দেয় না, বাগাবাগি করে। ওই, ওই, ও বেটা, ও ভাতিজা, চাচায় তুমারে ওই যে 20,000টা টেকা সুদো দিলাম বেটা, দিয়া কিতা কুনু অপরাধ করলাম নি রে বাবা, দেখি কও চাই। আমি কইলাম নি তুমারে অপরাধ করছো? ওই যে রে বাবা, খালি দুন্দুর মুন্দুর করো। সুদ তুমার গেছে আমি পুরা এক, দুই, পাঁচ সাপ্তার সুদ পাই রে বাবা। আমার আসলরও খবর নাই, আমার মূলরও খবর নাই, সুদও নাই, কুন্তা নাই। কিতা রে বাবা কও চাই, হে? চাচা। তুমার বাপ চাচা তো বেটা ইলা বেইমান আছলা না বেটা। চাচা, আমার এখান কথা হুনো। আমি বড় অভাবো পড়ছি, দানি কাম নাই, কাজ নাই। ফুয়ায় ওই দেখো গরুর লাই দাঁড়িয়ে ঘাস আনছে। আগামী বৃহস্পতিবারে আমি একটা গরু বেচমু রে বা, তুমারে নাইলে দিলাইমু। এ? বুঝছো নি? না, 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 ইটা অইতো না। এই রশি রশি লগে আছে নি মে? আরে ভাই, ব্যাগো আছে। এ রে, হুনো। না, রশি দিবা। আইজন্য দিবা। চাচা দিলাইমু রে। না, চাচা অইতো না। তুমি চাচা ডাকলে কিতা অইলো রে বাবা তুমার? হে, হুনো। তুমার মুখো মিঠা, তুমার বুকুত বিষ। সারা দিলাইমু রে। গুলামর গুলাম। আমারে পাঁচটা দিনর সময় ধরো। দুলাভাই, রশি ব্যাগো, ব্যাগো, বার করো। না, গুলামর ফুয়ারে বান্ধো। টেকা এমনে দিত না, গুলামর ফুয়ারে বান্ধো। বান্ধো। এই, ধরবে, ধর। বান্ধো, বান্ধো। ইয়াল্লা, ইয়াল্লা, এই ছাড়বে, এই ছাড়বে। গুলামর গুলাম, আয় অন থাকি মরি গেছে মনে কয় রইদ। দেখি, দেখি, দেখি। ফাঁসিমু বেটা, এই গুলামর গুলাম, আয় বে। থানা পুলিশ কে গিয়ে আমার জামাইর কিতা অইলো গো? ও বাবু, বাড়ি কিতা অইছে গো? বাবু, বাড়ি কিতা অইছে? ইয়া আল্লাহ। মেরামত আলীর গেছ তো টেকা আনিছলা, তাইন সুদো আর রাস্তাত তানরে এমন বেইজ্জত করা করছে। আর অত যাইতাম আছলাম আমি নাই, ওর তাইন নগা আস্তা মাথায় ঘুরে পড়ি গেছইন। ও ভাই রে বো, পানি দো, পানি দো, পানি দো, পানি দো। ও ভাই রে বো, তোমার কিতা অইছে রে ভাই? রাস্তাঘাটে একটা ডাক্তারও মিলে না রে ভাই, আমি কুনবায়দি লইয়া যাইতাম, কিচ্ছু চিন্তা করি পাইয়ার না অখন। অখন গাড়ি ঘুড়ি দেখরে ভাই, ডাক্তারর গেছে লইয়া না গেলে তান বিয়া শুনতো না। গাড়ি ঘোড়া নাই তো ইতা। ও ভাই, ভাই। ও মেরামত আলী বুড়াগু কুনদিন জানি মরবো, আর মানষর জানো আশা নাই রে বা, মানষরে টেকা লেলাই বেলাই মানষরে টেকা দিব ঘরো আনি, আর বাদে মানষরে রাস্তাঘাটো বেইজ্জত করে। ও ভাই, করিয়ার তে রে বা, দেখো, আইজ আমার তাইনর অবস্থা কিতা অইছে। উঠো রে ভাই, আরে ভাই। কান্দিও না ভাবি, কান্দিও না, কান্দিও না ভাবি, কান্দিও না। ও কিতা অইছে তোমার ভাইর, কিতা অইছে গো? আমি কইতে পারি না রে ভাই, রাস্তা বাইরে যাওয়াত লাগছে, অখন আস্তা তাইন অজ্ঞান অইয়া অনো পড়ি গেছে, উপরে থাকি। আমি অনো খবর পাইয়া দৌড়িয়া আইছি। মেরামত আলীয়ে টেকা পাইতো রে ভাই, আরো রাস্তাত পাইছে তানরে, পাইয়া এমন বেইজ্জত করা করছে। আরো তো বাইদি যাওয়াত লাগছি আমরা, তাইন অখন অজ্ঞান অইয়া পড়ছইন টেকার চিন্তায় রে ভাই। পাইলো মেরামতরে দেখবা, তার একদিন কি আমরার একদিন। ও ভাই রে বো। ভাবি কান্দিও না, ভাবি। ভাবি, তুমি অনো বও। দেখি আমি কিচ্ছু করতে পারি না, কুনটা ব্যবস্থা করতে পারি, ডাক্তার তো মারা। সুবেদা রে ভাই, সুবেদা, সুবেদা। ড্রাইভার বেটা নি রে বা ভাতিজা, যাইতায় কই বেটা? কলাবাড়ি যাইতাম বা চাচা। কলাবাড়ি? ও সোনা মাই গো, খরে দেখিয়ার তোমার সোনারুন। কিতা গো মাইর ঘরর মাই, বেলকির মা গো, আর তোমার জামাই গো অইলো গি বেলকির বাপ, চাইস না বেটা। আরে, অখন আইয়া বাইন লাগাইছো নি, টেকা কুড়ার ধান্দা কররায় নি? আমার তাইন যেন অখন হসপিটাল দেখছো না তুমি, দেখা যাইয়ার আমি। অখন ওর রাস্তা ছাড়ো, আমারে যাইতে দেও। ও মাই গো, বেটির মা তুনরে বো যে খেজা লইলো, ও বেটা ভাতিজা, তোর ইখান নু বেটা পাতলা গাড়ি, বেটিয়ে যে খেজা মারের, খেজার লগে তোর ইখান সাগরনাল গাঙ্গো নিয়া দুলাভাই টেকা নিয়া খাইতে শরম করছে না নি? তোমার দুলাভাই এজন যাচ্ছে, আমার ঘরো নিয়া টেকা দিছে না, আমি কিতা টেকা নেওয়া পাইছিলাম নি? এত না, না করছি, বারে বারে টানি দিও না, টেকা দিয়া, দিয়া দিলাইছে। এরে হুনো, হেতনি তোমার জামাইয়ে কইলে তোমার ডেলিভারি অইতো, মাই গো মাই, নরমাল অয় না নি ডেলিভারি। ডেলিভারি করাইলায় 50,000 টেকা নিয়া। তোমার শরম করের না নি, কথা কইরা অত সব মানষর মাঝে? হ্যাঁ, শরম কিতার? ইনো আমি টেকা পাইতাম, ইনো শরম কিতার গো? এই গো, মুসদ্দরর ফুড়ি গো, দেখো বেনারসি না আনারসি শাড়ি লাগাইয়া ফাঁকা রে। মাইনষর টেকা দিয়া লেমটা থাকো না কেনে বে, ঋণ পরিশোধ করো। ঋণ লইয়া মরলে তো জান্নাতো যাইতে পারবে নি। তুমরার জাগা তো বেহেস্তো দিত না। সুদ খাইয়া যেমন জান্নাতো যাইবা গিয়া, সুদ খাইয়া মানুষ জান্নাতো যাইতে আরে কিওর সুদ? আমি মাইনষর উপকার করিয়ার, মাইনষে আমারে তুড়া দান দক্ষিণা করের, ইনো কুনু অপরাধর বিষয় অইলে নি? কও চাইন বা ড্রাইভার বেটা। হ্যাঁ, গুলাম খানো। তোর ওগুরে মারিলে এমনে তাবা মারমু, খালি অমুকর ইগুরে কেনে মারতে, আমার ইগে তোরে ওলা ধরবো, আঞ্জা করি ধরবো, আমিও ধরমু। এই, সমস্যা আছে নি? এই, এই, আইতাম নি, আইতাম নি, দেখতে রে আমার, এই, খাড়া, খাড়া, অনো বইয়া মাত, আদবর ভিতরে থাক, গুলামর ফুড়ি। কই থাকি বেয়াদব লগে লইয়া ঘুরাইছো? তাকে নাই গো, আমার হালা তুমি চিনো না নি? হারামর টেকা খাবাই খাবাই এত ফালসতি ঘুরে না নিয়ার লাগি। এরে আমার বাড়ি তোর হো বাড়ি যে না বলে বাপ তোর গেছে দিলাইছে মুখ কানো যে লিপস্টিক দিছো না নি, ওখানে একটু আটাইয়া মাতো। এখন হুনো, গুলাম খানোর, আমার টেকা তুমি নেও কেনে? আমার ইটা যদি হারামর টেকা, হারামর টেকা তুমি খাওয়ার দরকার আছে? যা, যা, চিল্লাইস না, আমার বাড়ি যাই, আমার জায়গা দিছি, আনিয়া দিমু, ফরাই দিছি, আনিয়া তোর টেকা আমি দিমু। আগামী শুক্রবারে যদি তুই মেরামত আলীর টেকা পরিশোধ না করবে, তোর বাড়িত পুলিশর গাড়ি গাড়ি ফাটাইমু। হো না কেনে মে হালা? শুক্রবারে লাগতো না, আমি তোর টেকা বৃহস্পতিবারে একদিন আগে দিমু, আমার ফরাজ বেশি আমি এখন যাইমু আমার বাপর বাড়ি, কান্দে দেখিয়া যা, হর যা, জামাই যা। বেলকির মা বাপ হইছে, রাস্তাত বেটা ভাতিজা যেমনে টেকা খুঁজছি 50,000, চিত অইয়া পড়ি রইছে, কই এখন ডাক্তারও বেইমান। সুদুরি বা, বুয়াতে মরবার সময় মরবো দাবা, সুদুরি দেখাই নিবা মরতে মরতে, বুয়াতে মরবে। বেটা মারিস না বে, মাথার বুড়া হইছে না, শয়তান হইছে। মহিলা মাইনষর গাত হাত তুলিস না। গুলামর গুলি। গুলামর গুলাম। শয়তান হইছে, সুদুরি। এই, ভাতিজা। দুলাভাই, ছাড়ো। ও, ঘুরে ওরা। না, না, মারিস না বেটা, পারে না, পারে না। এই, দেখিও বা, দেখিও। গুলামর হুয়া, তুই ঢং দেখে নি। দেখিও, বেইজ্জতি বেটি উপরে লামা গাড়ি থেকে, আমরা যাইমু তার গাড়ি। এই, লামা, লামা। আমি আগে, এই, আমি আগে বাড়া দিয়েছি। এই, আমি আগে ফুড়ি যাইছি, তুই রাস্তা থেকে উঠছিস না কেন? গুলামর ফুড়ি কানোর। যা। গুলামর ফুড়ি, গুলামর গুলাম। যা। দুলাভাই, ইতা কিতা করলা? দূর, টেকা দে না গুলামর ফুড়িয়ে। আও মে হালা, তুমি অত গাউ ধরে দিওয়া লাগতো না। দুলাভাই, ফাঁসাই নিব। এই বেটা, ছাড়, গাড়ি ছাড়।